성 안은 피와 시체로 뒤덮였다. 적들의 머리와 사지가 흩어져 있었고 성벽 아래는 피가 흐르는 강처럼 보였다. 바람이 그 끔찍한 장면을 통과하며 피 냄새를 실어 날렸다. 그러나 발해군은 그 광경 속에서도 흔들리지 않았다. 그들은 무왕과 함께 피로써 발해의 이름을 성벽에 새겼다. 무왕은 천천히 칼을 거두며 성벽 아래의 병사들을 내려다보았다. 그의 눈빛은 단호했고 그의 얼굴은 고요했다. 오늘의 피는 발해의 미래를 위한 것이다. 우리가 이 땅을 지킨다. 다시는 누구도 이 바다와 땅을 빼앗을 수 없다. 성벽 위에서 휘날리는 삼조고 깃발은 발해의 승리를 알리며 붉은 하늘 아래 끝없이 흔들리고 있었다. 마침내 삼조고 깃발이 등주성의 성벽 위에서 휘날렸다. 병사들은 그 깃발 아래 모여 승리의 함성을 외쳤다. 그들의 목소리는 바다를 넘어 퍼져나갔고 발해의 이름을 세상에 울렸다. 성벽은 피와 불길로 뒤덮였지만 그것은 이제 발해의 새로운 역사가 쓰인 자리였다. 무왕은 천천히 말을 돌려 병사들을 바라보았다. 그는 조용히 그러나 힘찬 목소리로 말했다. 오늘 우리는 발해의 이름을 이 성에 새겼다. 우리의 조상이 울던 그날의 슬픔을 오늘 이곳에서 멈추게 했다. 앞으로도 우리는 물러서지 않을 것이다. 이 바다와 땅은 우리의 것이다. 병사들은 무왕의 말에 환호를 보냈다. 그들은 삼조고 깃발 아래에서 승리를 맛보았고 발해의 영광을 다시 한번 확인했다. 등주성의 밤하늘에는 깃발이 휘날리며 새로운 역사의 시작을 알렸다. 무왕과 그의 전사들은 그 밤 역사의 중심에서 불멸의 이름을 남겼다. 271장 삼조고의 불길. 등주성의 새벽은 여느 때처럼 고요했다. 바다에서 불어오는 차가운 바람이 성곽을 스치며 도시의 깊은 잠을 깨우지도 못한 채 흘러갔다. 그러나 그 고요함은 오래가지 않았다. 갑작스러운 굉음이 성벽 너머로 울려 퍼지며 어둠 속에 잠들어 있던 성을 깨웠다. 불길이 하늘을 찢고 올라갔고 그 속에서 삼조고 깃발이 검은 그림자처럼 춤추고 있었다. 위주는 침상에서 벌떡 일어나며 방으로 달려든 부하의 말을 들었다. 삼조고입니다, 장군. 발해군이 쳐들어왔습니다. 그 짧은 문장은 등주성의 운명이 달라질 것을 예고하고 있었다. 그는 곧장 갑옷을 걸치며 성벽으로 향했다. 무거운 갑옷의 쇳소리가 그가 내딛는 발걸음과 함께 울렸다. 성벽 위에서 그는 숨이 막히는 광경을 마주했다. 어둠 속에서 불길이 타오르고 발해군의 전사들이 그 불길 속에서 살아 움직이는 악마처럼 성 안으로 돌진하고 있었다. 삼조고 깃발은 그들의 상징처럼 높이 휘날리며 검고 붉은 빛을 내뿜었다. 그들은 마치 지옥에서 올라온 군대처럼 잔혹하고 거침없었다. 군은 무엇을 하고 있느냐? 즉시 내성을 걸어 잠그고 병력을 집결하라. 위주는 외쳤다. 그의 목소리는 공허한 성벽 위에서 메아리쳤지만 그의 마음은 이미 불안감으로 가득 차 있었다. 1000에서 2000에 불과하다는 발해군의 병력은 기이하게도 적을 압도하며 전장을 장악하고 있었다. 발해군은 단순히 기습을 시도하는 것이 아니었다. 그들은 철저히 준비된 전술을 가지고 등주성을 공격하고 있었다. 발해의 선봉은 해안을 타고 기습적으로 침투했으며 그들은 해무와 불길을 이용해 적의 시야를 완벽히 차단했다. 병사들은 피칠가불한 얼굴로 당군의 방어선을 무참히 무너뜨리고 있었다. 무왕은 선봉에서 말 위에 올라 등주성을 향해 진격했다. 그의 칼은 달빛을 받아 번뜩였고 그의 목소리는 전장의 함성 속에서 우렁차게 울렸다. 삼조고의 이름으로 적을 찢어라. 이 성은 발해의 것이다. 그의 말발굽이 땅을 울리며 앞으로 나아갈 때마다 적의 병사들은 혼란에 빠져 뒤로 물러섰다. 위주는 성벽 위에서 전투를 지휘하며 적의 기세를 막아내기 위해 애썼다. 그러나 발해군의 맹공은 거칠 것이 없었다. 그들의 기병은 불길 속에서 당군을 가로질러 성벽을 돌파했다. 칼날이 방패를 가르고 적의 목을 찢으며 성 안은 피로 물들어갔다. 병사들의 비명은 불길 속에서 울려 퍼졌고 발해군은 그 소리를 삼켜버리듯 전진을 멈추지 않았다. 위주는 그의 병사들에게 외쳤다. 뒤로 물러서지 말라. 이 성은 우리의 것이다. 끝까지 싸워라. 그러나 그의 목소리는 병사들의 절망감 속에서 희미하게 묻혀갔다. 발해군은 성벽을 기어오르며 그들을 완벽히 압도하고 있었다. 무왕은 성벽 위로 올라섰다. 그의 갑옷은 적의 피로 젖었고
그의 칼은 쉼없이 적의 방어선을 뚫고 있었다. 그는 성벽 아래로 떨어지는 적의 병사들을 내려다보며 외쳤다. 등주성은 더 이상 당의 것이 아니다. 이 성은 발해의 영광을 위한 것이다. 발해군의 병사들은 무왕의 명령에 따라 성 안으로 돌격했다. 그들은 끝없이 몰려드는 파도처럼 당군의 저항을 짓밟으며 성 안으로 스며들었다. 불길과 함께 삼조고 깃발이 성벽 위에 꽂혔다. 그것은 승리의 상징이자 발해의 선언이었다. 위주는 자신의 병사들이 무너지는 것을 보며 마지막 결단을 내렸다. 그는 칼을 쥔 손에 힘을 주며 성벽 아래로 내려갔다. 끝까지 싸운다. 우리가 물러나면 이 성은 끝이다. 발해군을 막아라. 그의 외침은 남은 병사들에게 희망을 심어주려 했지만 이미 전장은 발해군의 소나기에 들어가고 있었다. 272장 철의 물결과 삼조고의 날개. 산둥의 평원은 아침 햇살 속에서 갑옷과 투구로 빛나는 거대한 물결로 뒤덮여 있었다. 위준의 5만 대군이 도열한 모습은 압도적이었다. 전투를 위해 결집한 철제 갑옷들이 해를 반사하며 번뜩였고 병사들이 움직일 때마다 쇠붙이들이 부딪히는 소리는 마치 전장의 전주곡처럼 울려 퍼졌다. 위주는 말 위에서 자신의 군세를 내려다보며 자신감에 찬 미소를 지었다. 그 반대편 불과 1000명에 불과한 발해의 기병대는 놀랍도록 침착하게 서 있었다. 그들은 한치의 흔들림도 없이 무왕 대무의 깃발 아래 모여 있었고 그들의 고요함은 오히려 위준의 병사들을 불안하게 만들었다. 바람이 불며 검붉은 삼조고 깃발이 하늘에서 춤추듯 펄럭였고 무왕 대무예의 이름을 상징하는 금빛 무자가 찬란히 빛났다. 위주는 높이 앉아 적군을 비웃었다. 겨우 1000명의 병력으로 우리 5만 대군을 상대하겠다고? 발해의 무모함이 어디까지인지 보여주겠다. 그의 목소리는 전장을 울렸고 병사들은 그의 외침에 호응하듯 함성을 질렀다. 그러나 그의 부하 중 한 명이 주저하며 말했다. 장군님, 저 삼조고 깃발을 보십시오. 그것은 발해의 무왕 대무예의 상징입니다. 그가 직접 이끄는 군대라면 결코 가벼이 볼 상대가 아닙니다. 위주는 크게 웃음을 터뜨렸다. 하하하, 무왕이 직접 나섰다고? 전장에서 군왕이 선봉에 서는 것은 자살행위나 다름없다. 오늘 이 자리에서 그의 목을 베어 당에 바치겠다. 그때 발해의 진영에서 한 기병이 말을 타고 유유히 앞으로 나왔다. 그는 검은 갑옷 위에 금빛 문양이 새겨진 전신 갑옷을 입고 있었고 손에는 은빛 창이 번뜩였다. 그의 얼굴은 차갑고도 침착했으며 눈빛은 날카롭게 적군을 꿰뚫고 있었다. 무왕 대무예였다. 그는 말을 몰아 앞으로 나서며 낮고도 강렬한 목소리로 외쳤다. 나는 발해의 무왕이다. 항복하고 길을 열라. 그렇지 않으면 너희에게 남는 것은 죽음뿐이다. 그의 목소리는 바람을 타고 적진 깊숙이 퍼졌다. 발해군의 병사들은 무왕의 외침에 조용히 창을 들어 올리며 그의 기운을 따랐다. 그들의 침묵은 적을 더욱 불안하게 만들었다. 위주는 무왕의 모습을 보고 이를 악물었다. 좋다. 내가 너를 직접 상대해주마. 그는 언월도를 들어 올리며 외쳤다. 정훈, 돌격하라. 오늘 발해의 왕을 잡아 당의 승리를 선포하겠다. 5만 대군이 그의 명령에 따라 거대한 철의 물결처럼 앞으로 나아갔다. 말발굽과 발소리가 땅을 울렸고 대지가 떨리기 시작했다. 그러나 발해군은 조금도 물러서지 않았다. 무왕은 그의 기병대를 뒤로 돌리며 단 한마디를 외쳤다. 삼조고의 날개를 펼쳐라. 발해의 1000 기병은 갑자기 방향을 틀며 양옆으로 갈라졌다. 그들은 마치 한 몸처럼 움직이며 적군의 중심을 향한 길을 만들었다. 그 틈으로 숨겨져 있던 발해의 추가 병력이 모습을 드러냈다. 그들은 숲과 골짜기 속에 매복했던 3000의 정예병들이었다. 삼조고 깃발 아래 그들은 날아오르는 까마귀처럼 빠르고 날카롭게 적진을 향해 돌진했다. 무왕은 선봉에서 은빛창을 휘두르며 위준의 전열을 향해 돌진했다. 그의 창은 적의 방패를 찢어내고 그의 말발굽은 적군을 넘어뜨렸다. 위준의 병사들은 발해군의 예상치 못한 방역에 혼란에 빠졌다. 그들의 전열은 무너졌고 병사들은 뒤로 물러나기 시작했다. 전장은 곧 피와 고통으로 뒤덮였다. 발해군의 기병들은 위준의 병사들을 차례로 쓰러뜨리며 적의 허리를 끊어냈다.
창과 칼날이 부딪히는 소리가 울렸고 병사들의 비명이 하늘을 가득 채웠다. 무왕은 마치 전쟁의 신처럼 전장을 누비며 적을 섬멸했다. 위주는 자신의 병사들이 차례로 쓰러지는 것을 보며 분노에 휩싸였다. 그는 언월도를 휘두르며 외쳤다. 내게 와라, 발해의 왕이여. 내 목을 베어 승리를 가져오겠다. 무왕 대무에는 위준의 움직임을 지켜보며 느긋하게 말을 몰았다. 그도 칼을 뽑아들었고 위준과의 일기토를 준비했다. 등주성의 성벽 아래 전장은 이미 적막 속에 휩싸였다. 무왕 대무예와 당나라의 장군 위준의 일기토가 시작되었을 때 수만 병사는 숨조차 죽이며 그들의 싸움을 지켜보았다. 아침 햇살이 깃발과 갑옷 위로 반사되며 전장은 마치 신들의 무대처럼 빛났다. 위준은 강렬한 자신감으로 자신의 언월도를 휘둘렀다. 그 무기는 무거웠지만 위준의 근육은 그 무게를 경이로울 만큼 자유롭게 다뤘다. 그의 언월도는 공기를 갈랐고 그가 칼을 휘두를 때마다 금속이 부딪히는 소리가 전장을 울렸다. 너는 나를 이길 수 없다. 발해의 무왕이여, 오늘 너의 목을 당에 바치겠다. 그의 외침은 자신감으로 가득 차 있었다. 반면 무왕은 침착했다. 그의 칼은 번뜩이는 날카로움과 함께 마치 뱀처럼 유연하게 움직였다. 그는 위준의 공격을 마치 춤을 추듯 피하며 자신의 검술로 상대의 맹공을 흘렸다. 두 장군은 몇 번이고 칼날을 부딪혔고 그때마다 불꽃이 튀었다. 그 소리는 전장에 있는 병사들의 가슴을 뛰게 만들었다. 위준은 다시 언월도를 휘둘렀다. 그의 모든 힘이 담긴 공격은 마치 산을 쪼개는 듯 강렬했다. 언월도의 날이 땅을 가르며 거대한 흙먼지를 일으켰고 그 진동은 주변 병사들의 발끝에까지 전해졌다. 그러나 무왕은 그의 공격을 차분히 피하며 빠르게 방역의 자세를 취했다. 위준, 네 공격은 힘이 있지만 방향은 단조롭다. 무왕은 차가운 미소를 지으며 자신의 검을 들어 올렸다. 그의 움직임은 바람처럼 빠르고 유연했다. 언월도가 다시 한번 내려올 때 그는 검으로 정교하게 그날을 밀어내며 위준의 균형을 무너뜨렸다. 위준은 자신의 발이 흔들리는 것을 느끼며 이를 악물었다. 그의 손끝은 언월도의 손잡이를 더욱 세게 쥐었지만 그 거대한 무기가 그의 몸을 짓누르는 듯한 느낌이었다. 그는 다시 한번 온 힘을 다해 공격을 퍼부었다. 그의 언월도가 휘두를 때마다 주변 공기가 찢기는 듯했고 먼지가 그들을 에워쌌다. 하지만 무왕은 한 발짝도 물러서지 않았다. 그는 언월도의 궤적을 읽어내듯 정확하게 회피하며 틈을 노렸다. 그의 검은 빛처럼 반짝이며 위준의 갑옷 사이로 날카롭게 들어갔다. 그 칼날이 위준의 옆구리를 스칠 때 그는 비명을 참으며 뒤로 물러났다. 너는 너무 크고 무겁다, 위준. 무왕은 조용히 말했다. 전장은 힘만으로 이길 수 있는 곳이 아니다. 무왕의 검은 마치 자신의 의지를 지닌 듯 움직였다. 그는 위준의 모든 움직임을 읽어내며 빠르고 치밀하게 방역을 이어갔다. 위준이 언월도를 다시 한번 내리치며 돌진했을 때 무왕은 말을 한순간 옆으로 틀어 그의 공격을 피했다. 그리고 그 순간 그의 검이 위준의 방어선 사이로 들어가 날카롭게 휘둘러졌다. 위준은 피를 흘리며 이를 악물었다. 그는 자신의 무기가 자신의 움직임을 점점 더 묶고 있다는 것을 느꼈다. 이런 발해의 왕이 이 정도일 줄이야. 그의 목소리는 숨이 차면서도 고집스러웠다. 그는 마지막으로 언월도를 들어올리며 전력을 다해 돌진했다. 그러나 무왕은 이미 그 순간을 기다리고 있었다. 그의 눈빛은 냉철했고 그의 검은 위준의 공격을 완벽히 받아낸 뒤 빠르게 그의 손목을 향해 내리쳤다. 언월도가 위준의 손에서 떨어져 땅에 쿵 하고 떨어졌다. 그 순간 무왕의 검끝이 위준의 목에 닿았다. 네오의 힘은 대단하다, 위준. 무왕은 검끝을 위준의 목에 댄 채로 낮게 말했다. 그러나 오늘의 싸움은 발해의 것이다. 네가 목숨을 구하고 싶다면 지금 항복하라. 위준은 붉게 물든 대지 위에 무릎을 꿇었다. 그의 호흡은 거칠었고 피로에 절은 얼굴은 이미 사색이 되어 있었다. 그는 자신의 손을 천천히 들어 올리며 무기를 내려놓았다. 그의 눈은 흐릿했지만 그 속에는 마지막으로 지키려는 자존심이 담겨 있었다. 네오는 강하다, 무왕. 그의 목소리는 기운이 빠졌지만 여전히 자존심을 잃지 않은 채 떨렸다. 오늘의 승리는 너의 것이다. 그러나 기억하라.
당은 결코 너를 잊지 않을 것이다. 무왕은 말을 몰아 천천히 위준 앞으로 다가갔다. 그의 검 끝에는 피가 흐르고 있었고 전장의 핏빛 공기가 그를 둘러싸고 있었다. 그는 위준의 얼굴을 내려다보았다. 차가운 바람이 불어와 무왕의 검날을 닦아내듯 지나갔지만 그의 눈빛은 얼음처럼 차갑게 빛났다. 당이 우리를 잊지 않는다면 그들이 다시 찾아올 것이다. 무왕의 목소리는 낮고 냉정했다. 그러나 발해는 그들을 두려워하지 않을 것이다. 그의 손이 천천히 검을 들어 올렸다. 그 동작은 결코 서두르지 않았지만 그 속에는 잔인한 결단이 담겨 있었다. 위주는 무왕의 눈빛 속에서 자신에게 다가올 운명을 깨달았다. 그는 떨리는 손으로 허공을 붙잡으려 했으나 이미 피로 얼룩진 손에는 더 이상 힘이 남아있지 않았다. 무왕의 검은 천천히 올라갔고 마침내 번개처럼 위준의 목을 향해 내리쳤다. 그 순간 공기가 찢기는 소리가 들렸다. 검은 위준의 목을 단번에 베었고 그의 머리는 육중한 소리와 함께 피 흘리는 대지 위로 떨어졌다. 피가 샘솟듯 뿜어져 나와 무왕의 검을 붉게 물들였다. 그의 몸은 고꾸라지며 무릎 위에서 힘없이 쓰러졌고 대지는 그의 피로 더 짙게 물들었다. 무왕은 피가 튀는 검을 한번 휘둘러 피를 털어내고 고요히 말을 돌렸다. 그는 더 이상 위준을 바라보지 않았다. 적장의 생명이 끝난 그 순간 그는 승리의 선언을 하지 않았다. 대신 그는 피와 연기로 가득한 전장을 천천히 가로지르며 병사들에게 명령을 내렸다. 등주성은 이제 우리의 것이다. 삼조고의 이름으로 이곳을 지켜라. 그의 목소리는 전장을 가르며 울려 퍼졌고 발해의 전사들은 그의 말에 고개를 숙이며 함성을 질렀다. 그러나 그 함성 속에서도 전장은 여전히 피와 비명으로 가득 차 있었다. 대인, 구독과 좋아요 부탁드리겠습니다. 소인, 목숨을 바치겠습니다.